하는 거 있잖아. 그거 못하게 하는 법. 그다음에 입으로 숨 쉬면서 잠자지 못하게 하는 법. 저 그거 배워야 돼요. 나도. 입으로 숨 쉬면서. 그게 안 좋다던데. 일어나면 목 건조해가지고. 그렇지. 입은 한자로도 입구자를 보면 사각형으로 돼 있지 동그라미로 안 돼 있어. 속상하거나 답답하면은 입으로 숨을 쉬어. 아, 내가 얼마나 입으로 숨을 많이 쉬는가라는 걸 알게 되는 거야. 모든 인간은 그렇게 만들어져 있는데 그 훈련을 안 하는 거야. 와 진짜 잘하시네. 아주 좋아요. 그다음에 저는 힘들어지고 아침에 여기가 말라서 그 너무 힘들지. 나도 저도 자고 일어나서 이제 노래를 해야 되잖아요. 그러면 건조하니까 잘 안 붙어요, 성대가. 그럼. 근데 그렇다고 걷다가 물 마신다고 촉촉해지는 것도 아니더라고요. 오늘 이러고 자. 자. 이러고요? 자. 저건 또 뭐야? 뭐지? 이게 뭔데요? 이거 그냥 반창고 아니에요? 응, 반찬 보시지. 건데? 간단해. 아주 간단해. 근데 이거 하나 붙인다고 입 벌리지 않을까요? 뭐야? 그냥 반창고인데? 이게 닫은 상태에서 코를 고르려고 해봐봐. 힘들지? 근데 실은 이게 아니잖아. 어떻게 코를 고냐면 그러면 이거 입이 벌어진 상태에서 얘가 되는 거야. 와, 이거 진짜 좋은 팁인 것 같아요. 그러니까 막 이게 떨어지지 않는다는 거죠? 안 떨어져. 와 대박이다. 이거는 저 피부에 저 하는 거라서 네. 전혀 무리가 없고 이걸 나는 항상 코도 안 골아요? 오늘 딱 그렇게 하고 한번 잡아. 이따가 한번 잡아야겠다. 이따가 잘 때 이거 해야겠다. 딱 해서 자. 안 골아지겠죠 코가. 오늘 반창고 좀 붙여줄게. 아니야, 난 코를 안 골잖아요. 추우는 날은 처음에 곤다니까요. 아니, 안 고는 사람이 왜 붙이고 자요? 그거 해. 아니면 또 새로운 뭐 다른 건 없어요? 너무 재밌어요, 이거. 너무 좋아. 팁 같은 거. 이런 팁. 이 말이 맞는지 모르겠지만 완전 제주꾼이신데요, 완전? 아유, 난 이 분야에 이런 것들을 너무 좋아하니까. 형님 진짜 이렇게 능력이 이렇게 많으신지 몰랐어요. 야 너무 이건 좋은 팁인 것 같아요. 이건 방송 안 나갔으면 좋겠다. 와, 왜? 다 나가가지고 다 하셔야지, 같이. 아이, 다 해야지. 자, 오늘은 여기까지. 다음에 또 만나면 또 해줄게. 저 너무 아쉽게 끝나잖아. 그리고 내일 약 팔려나 봐요. 예. 그래서 약 파는 사람들이 날이면 날마다 오는 게 아닙니다. 근데 이렇게 너무 얘기하는 게. 유용한 팁이다. 네.